మీరు ఎక్కువగా విపరీతంగా దగ్గుతోటి బాధపడుతున్నారా? ఎన్ని మందులు వాడినా కూడా అది తగ్గట్లేదా? ఎన్ని టాబ్లెట్లు వేసుకున్నా కూడా తగ్గట్లేదా? అయితే ఈ ఒక్క చిట్కా పాటించి చూడండి. ఒక గ్లాస్ వాటర్లో ఒక 5-6 వెల్లుల్లి రెబ్బలు బాగా దంచి వేసేయండి. అలాగే 1 స్పూన్ మిరియాలు దంచేసి బాగా వేడి చేయండి. వేడి చేశాక అది హాఫ్ గ్లాస్ వచ్చాక వాటిని కొంచెం తాగండి. 5 ml అంటారు కదా, కాఫ్ సిరప్ ఎట్లా తాగుతారో కొంచెం 2 పూట్ల తాగండి, మార్నింగ్ నైట్. ఒక్క రోజు వాడి చూడండి. మీకు తగ్గకపోతే అప్పుడు చెప్పండి మళ్ళీ. నమస్తే అండి.